చేయాలనుకుంటే సబ్స్క్రైబ్ చేయండి, ఇంకా బెల్ ఐకాన్ ని ప్రెస్ చేయండి. హాయ్ హలో అందరికి నమస్తే, నేను మీ అఖిల్ నాని. సో ఈరోజు వంట ప్రోగ్రామ్ అయితే ఏం లేదు, బట్ ఈరోజు అవుట్డోర్ షూటింగ్ వెళ్తున్నాను. అంటే బయటికి వెళ్ళి ఏమైనా క్యాంపింగ్ టైప్ చేసి మీకు కొంచెం కొత్తగా డిఫరెంట్గా ఏమైనా వీడియో చేయడానికి ట్రై చేస్తున్నాను ఈరోజు. సో స్టార్ట్. సో లగేజ్ అయితే అన్నమాట. లగేజ్ అయితే ఎక్కువగా హెవీగా ఏం ప్యాక్ చేయలేదు, ఎందుకంటే వెళ్ళేది ఓన్లీ 1 నైట్కి కదా. సో ఇదన్నమాట, ఇది మొత్తం కలిపి ఆ బ్యాగ్లో పట్టాలి. అదే పెద్ద టాస్క్ ఇప్పుడు. సో స్టార్ట్ అయిపోదాం ఇక లేట్ చేయకుండా. లగేజ్ చూసినప్పుడు చాలానే కనిపించింది, కానీ బ్యాగ్లో సరిన తర్వాత చాలా చిన్నగా అంటే చిన్నగా అయిపోయింది. ఒక బ్యాగ్లో అయితే పట్టేస్తుంది లగేజ్. సో స్టార్ట్ అయిపోదాం. సో ఇంకా మిగతా విషయాలన్నీ వెళ్తూ వెళ్తూ మాట్లాడుకుందాం. స్టార్ట్ చేసేద్దాం. ఫ్యూయల్ కూడా చాలా తక్కువనే ఉంది, ఫస్ట్ ఫ్యూయల్ కొట్టించుకుని వెళ్దాం. బాయ్ డార్లింగ్. మీరు మా బైక్స్ అప్పుడు ఎప్పుడు వినలే కదా, చూపిస్తా ఉన్నాను. వెయిట్. స్టార్ట్ చేసి న్యూటన్ ఓకే స్టార్ట్. సో ఇదే అన్నమాట బైక్. సో ఫస్ట్ ప్లాన్ ఏంటంటే మనం ఫస్ట్ ఇక్కడ నుంచి మహేష్ వాళ్ళ ఇంటికి వెళ్ళబోతున్నాం. సో అక్కడ నుండి వాళ్ళ పొలం దగ్గరికి అనమాట. అంటే మ్యాక్సిమం మా ఇంటి దగ్గర నుంచి ఒక 10-15 కిలోమీటర్స్ వస్తుంది అనమాట. సో ఇది కరీంనగర్ రోడ్ అనమాట, హుజరాబాద్ టు కరీంనగర్ అనమాట. మనం స్ట్రైట్ వెళ్ళేదేమో కరీంనగర్ రోడ్ సైడ్ అనమాట. ఇటు బ్యాక్ సైడ్ వెళ్తేనేమో హన్మకొండ ఇంకా వరంగల్ రోడ్ అనమాట. సో ఈ ట్రిప్కి మెయిన్ రీజన్ ఏంటంటే, ఇంట్లో మీకు ఆల్రెడీ వంట వీడియోలు నాకు చూసే ఉంటారు, వంట వీడియోలు చేసి బోర్ కొడుతుంది. సో అట్లా అవుట్ సైడ్ వెళ్ళి అసలు మా ఊరి సైడ్ ఎట్లా ఉంటుంది, మా విలేజెస్ ఎట్లా ఉంటాయి, కరీంనగర్ లోకల్లో ఎలా ఉంటుంది, అసలు క్యాంపింగ్ వేసుకుంటే ఎలా ఉంటుంది, ఆ సిచ్యువేషన్స్ అన్ని మీకు చూపెట్టడానికి తీసుకెళ్తున్నాను అనమాట. వెహికల్స్ అయితే తిరుగుతూనే ఉన్నాయి, మన లోకల్లో అయితే ప్రాబ్లం అయితే లేదు, ఎందుకంటే ఇంటర్ స్టేట్స్ వెహికల్స్ కానీ ట్రాన్స్పోర్ట్ కానీ అన్ని పర్మిషన్ ఇచ్చేసారు ఆల్రెడీ. సో చూడండి, పర్మిషన్ ఇచ్చిరో లేదో మరి బీభత్సంగా తిరుగుతున్నాయి, అంటే మనం కూడా తిరుగుతున్నాం. సో ఇది ఈ మెయిన్ రోడ్ చాలా డేంజరస్ అనమాట. ఇక్కడ ఇంతకుముందు కిడ్స్ కాలేజ్ అని ఒకటి ఉంటుంది ఇక్కడ, ఆ ఏరియా నుంచి మా ఇంటి దగ్గరికి ఎన్ని యాక్సిడెంట్లు అయితే ఇక్కడ. ఈ జోన్ పేరే యాక్సిడెంట్ జోన్ అన్నమాట, ఈ రోడ్ మెయిన్గా. సో ప్లాన్ ఏంటంటే 6:30 అవుతుంది. సో మన మ్యాక్సిమం ఏంటంటే చీకటి పడే ముందుగా వెళ్తే మీకు కొంచెం చూపించడానికి కూడా నాకు ఈజీగా ఉంటుంది. సో అక్కడ లైటింగ్ ఇట్లా ఏముండదు. సో క్యాంపింగ్ వేసేటప్పుడు కానీ ఎలాంటి ప్రాబ్లమ్స్ ఫేస్ చేయకుండా ఉంటుంది అనమాట. సో మ్యాక్సిమం అయితే కొంచెం ఫాస్ట్గా వెళ్ళడానికి ట్రై చేద్దాం. సో సింగపూర్లోకి అయితే ఎంటర్ అయిపోయినాం. ఇంతకుముందు చెప్పినా కదా, సింగపూర్ కిడ్స్ కాలేజ్ అని ఇక్కడ ఈ లెఫ్ట్ సైడ్లో ఉంటుంది అనమాట. నాకు ఇక్కడ చాలామంది ఫ్రెండ్స్ ఉన్నారు, ఇక్కడ మా వాళ్ళంతా ఇక్కడ ఉన్నారు, మ్యాక్సిమం ఇంటర్మీడియట్ ఫ్రెండ్స్ వాళ్ళంతా ఇక్కడ ఉంటారు. సో మనం ఫస్ట్ అయితే ఫ్యూయల్ కొట్టించుకుందాం. ఫ్యూయల్ కొట్టించుకున్న తర్వాత రైడ్ని కంటిన్యూ చేసేద్దాం. ఈ పెట్రోల్ బంక్ చాలా లైన్ ఉంది పెట్రోల్ బంక్ దగ్గర, అయినా పర్లేదు వెయిట్ చేద్దాం. సో చాలా లైన్లో నిలిచిన తర్వాత పెట్రోల్ అయితే అయిపోయింది. సో స్టార్ట్ చేద్దాం రైడ్ని. చీకటి అయిపోయింది అప్పుడే అసలు నిజంగా. మ్యాక్సిమం చీకటి పడకముందుకు వెళ్దాం అనుకున్నాం, బట్ అది ఈరోజైతే అయ్యేటట్లేదు. నో ప్రాబ్లం, బట్ వెళ్దాం, చూద్దాం ఏ టైం అంటే మ్యాక్సిమం ట్రై చేద్దాం. సో మనం విలేజ్లోకి అయితే ఎంటర్ అయిపోయినాం. చూడండి రోడ్స్ ఎలా ఉన్నాయో. ఆఫ్ రోడింగ్ అయితే తప్పదు కాసేపు, ఎందుకంటే పొలంల దగ్గర ఇట్లనే ఉంటాయి కదా రోడ్స్ అన్నీ. సో చూద్దాం, దేవుని దయ వల్ల ఏమన్నా అడ్డు రాకుండా ఉంటే ఇలాగే ఈజీగా వెళ్ళిపోవచ్చు. గుడ్డెలుగులు కానీ పాములు కానీ జంతువులు ఉంటాయి కదా, నైట్ టైం వాటర్ కోసం ఇట్లా మెయిన్ రోడ్స్ మీద కానీ లేకపోతే వాటర్ సోర్సెస్ ఉన్న వాటి దగ్గరికి వస్తూ ఉంటాయి అన్నమాట. ఇంకా ఎంత దూరం పోవన్నా అర్థమవుతలేదు. వాడైతే ఇట్లా స్ట్రైట్ పోయి ఒక లెఫ్ట్ వస్తుందా, లెఫ్ట్ తీసుకోమన్నాడు. రోడ్డు మాత్రం స్ట్రైట్గా ఉంది. నేను దాదాపుగా 2-3 కిలోమీటర్స్ వచ్చేసాయి ఇప్పటివరకు లోపలికి. ఇక్కడ మనుషులు, చెట్లు అయితే నాకు ఓన్లీ చెట్లు, ఈ రోడ్డు ఒకటి తప్ప ఏం కనిపించట్లేదు నా లైటింగ్కి. చూద్దాం ఇంకెంత దూరం వెళ్దాము. వస్తారా నాయన ఇది. అక్కడ చిన్న లెఫ్ట్ అయితే మాకు అనిపిస్తుంది, ఇది లెఫ్ట్ కాదే ఇంకా స్ట్రైట్ ఉంది అది. సేపు వస్తుందిరా నాయన, ఇప్పుడు వచ్చింది నెక్స్ట్ లెఫ్ట్. అదే ఇంతకుముందుకు ఒకసారి వచ్చా కానీ నాకు అంత క్లారిటీగా అయితే లేదు, నైట్ టైం కదా. సో ఫైనల్లీ డెస్టినేషన్ అయితే రీచ్ అయిపోయినాం. నేను ఇంతకుముందు లెఫ్ట్ అన్నా కదా, ఇదే ఈ లెఫ్ట్.
ఈ లెఫ్ట్ తీసుకొని అక్కడ పెద్ద స్తంభం ఉంటుంది కరెంటు బాబుద్ది, అక్కడికి వెళ్తే అదన్నట్టు మా స్పాట్, ఈరోజు క్యాంపింగ్ స్పాట్. ఈ రోడ్డుకి బండి పంక్చర్ అయిందో ఏమైనా చూసుకోవాలి, తర్వాత ఒక హాఫ్ అన్ అవర్ అయితే మెల్లమెల్లగా గాలి దిగుతుంది. నాకు తెలిసి మ్యాక్సిమం అయితే ఏం కూర్చోలేదు, చూద్దాం ఎన్ని పంచర్లు అయినాయో. ఇంటికి పోయేమన్నా ఆగితే చాలు, తర్వాత ఏదైనా పర్లేదు. సో క్యాంప్ అయితే కష్టపడి అయితే మొత్తం మీద వేసేసిన. లుక్ అయితే చూడర్రి, నవ్వు వస్తుంది కదా క్యాంప్ని చూస్తుంటే. అట్లా ఏం నవ్వకూడదు. ఫస్ట్ అమెజాన్లో ఆర్డర్ చేద్దాం అనుకున్నా, 1500 సంథింగ్ ఏమో ఉంది. బట్ ఇప్పుడు కోవిడ్-19 వల్ల ఓన్లీ ఏమైనా ఎమర్జెన్సీ స్టాక్ ఉంటే మాత్రమే పంపిస్తా అన్నారు. ఇలాంటి టెంట్లు గింట్లు అయితే ఏం పంపించలేదు. సో మొత్తానికి జుగాడ్ చేసి ఇట్లా ప్లాస్టర్ వేసి లైట్ అయితే సెట్ చేసిన. ఓన్లీ మనం ఏమన్నా వండుకోవడానికి అంతమంది లైటింగ్ అయితే వస్తుంది. సో అవన్నమాట కట్టెలు. చలో మంటనైతే స్టార్ట్ చేసిన ఈ విధంగా, పొయ్యి అన్నమాట, అట్లా అనుకోర్రి, స్టైల్గా ఉంది కదా, ఏదో ట్రై చేసిన. చలో గంజు పెట్టేసి అయితే ఫస్ట్ అయితే ఈరోజు నైట్ హెవీగా వంట అయితే ఏం లేదు, మ్యాగీను హాఫ్ బాయిల్ వేసుకుందాం అనుకుంటున్నా ప్రజెంట్ అయితే. చూడండి అక్కడ దూరంలో 2 లైట్స్ కనిపిస్తున్నాయి నాకైతే, అంతే, ఇంకేదో ఒక లైట్ మళ్ళీ. సో మంట అయితే సూపర్ వెలుగుతుంది. చలో లేట్ చేసుకుంటా గంజు పెట్టేద్దాం. మ్యాగీ వేస్ట్ అయితే మ్యాక్సిమం అందరూ తెలుసు, సో చెప్పాల్సిన అవసరం లేదు. చిన్న పొరహాల నుంచి అందరికీ తెలిసే ఉంటుంది. మెయిన్గా బ్యాచిలర్స్కి అయితే తెలియనోడు ఉండడు మ్యాగీ అంటే. నా బ్యాచిలర్ లైఫ్ అయితే సగం అట్లనే గడిచిపోయింది. అంటే ఇప్పటికి కూడా బ్యాచిలరే, సారీ నాట్ బ్యాచిలర్, స్టూడెంట్ లైఫ్ కదా. ఓకే స్టూడెంట్ లైఫ్ అన్నమాట. అదేంది వాటర్ అయిపోయినాయా? ఎండాకాలం అసలు ఎన్ని నీళ్ళు తాగుతున్నానో అర్థం కావట్లేదు అసలు. వాటర్ అయితే పట్టా అయిపోతూనే ఉన్నాయి. నో ప్రాబ్లం, మనకైతే వాటర్ ప్రాబ్లం అయితే ఇంతవరకు అయితే ఏం లేదు. చలో ఇదే అన్నమాట ఇప్పి మ్యాజిక్ మసాలా నూడిల్స్. ఓకే మ్యాజిక్ మసాలా కదా, అదన్నమాట ఈరోజు మన నైట్ డిన్నర్. నేనైతే మస్తు కథలు పడుతున్నా. చూడండి ఇక్కడ గుడ్డెలుగులు ఇట్లా పాములు ఇట్లా రాకుండా పెద్ద మంటేసిన. ఊరోళ్ళు చూస్తున్నా అయితే మస్తు దారుణం కొడతాను నన్ను అయితే. ఓకే చలో వాటర్ అయితే వేడి ఎక్కినాయి. చలో వేసేద్దాం ఇప్పి. స్పూన్ తాను ఇంకా ఇదన్నమాట ఎప్పి పొజిషన్. లైట్గా వేడి అవుతుంది. ఇదేంది వాటర్ ఎక్కువనే. మ్యాగీ చేయడానికి కూడా వస్తలేదు, ఇంకా పెద్ద వంట వీడియోలు చేస్తున్నా కదండి. సో మొత్తానికైతే అటు ఇటు చేసి మ్యాగీ అయితే అయిపోయింది. కానీ కొంచెం వాటర్ ఎక్కువనే అంతే, అయినా పర్లేదు. కొంచెం మసాలా వేసుకుంటే సూప్ లెక్క పనికొస్తుంది అన్నమాట. సో రైట్, మ్యాగీ అయితే రెడీ అయిపోయింది. స్మెల్ అయితే ఏం బాగట్లేదు అసలు దీంట్లో. అసలు దీన్ని తీసి పక్కకు పెట్టేద్దాం ఫస్ట్ అయితే జాగ్రత్తగా. మంటను అసలు ఎక్కడ తగ్గక. అదే మ్యాగీ అయితే అయిపోయింది. నెక్స్ట్ హాఫ్ బాయిల్ అన్నట్టు, అది వచ్చిన టాస్క్. ఇప్పుడు మీరు ఈ ప్యాన్ కలర్ చూసి అయితే కామెంట్స్ అయితే పెట్టకండి, ఎందుకంటే ప్రతి ఒక్కరి ఇంట్లో ఎవరికి అయినా కానీ ఒక ఫేవరెట్ గిన్నె కానీ గ్లాస్ కానీ ఉంటుంది. ఇది మా ఇంట్లో, ఇది నాదన్నమాట. నా చిన్నప్పుడు సంది ఆమ్లెట్లు దీంట్లో వేసి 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 లాస్ట్కి ఇట్లా అయిపోయింది. దగ్గర ఇది నేను పుట్టినప్పుడు కొన్నారన్నమాట. సో అది అప్పటి నుంచి ఇప్పటిదాకా నడుస్తుంది అంటేనే గ్రేట్. సో మీకు నా హాఫ్ బాయిల్ స్టోరీ తెలియదు కదా, ఇది చాలా పెద్ద స్టోరీ అనమాట. అయితే అప్పుడు నాకు అంతకుముందుకు ఒక 3 years బ్యాక్ కూడా అసలు హాఫ్ బాయిల్ అంటే తెలియదు నాకు. నార్మల్గా ఆమ్లెట్ అంటే తెలుసు. బట్ గోపీనాథ్ అని మా కాలేజ్ ఫ్రెండ్ అన్నమాట. అప్పుడు మేము భారమతి మహారాష్ట్రలో ఉన్నప్పుడు అప్పుడు ఒక చిన్న ప్రోగ్రామ్ వెళ్ళింది ఒక 3 months. అప్పుడు అలవాటు చేసినాం అన్నట్టు. నేను జిమ్కి వెళ్ళడము రావడము, రాగానే డైలీ ఒక 2-3 తినేది అనమాట. అప్పటి నుంచి నేను చూడండి ఫుల్ అలవాటు అయిపోయింది హాఫ్ బాయిల్ అంటే. ఇప్పటికి కూడా ఇంట్లో నాకు ఎగ్స్ కనిపిస్తాయి చాలు, హాఫ్ బాయిల్ అంతే. తర్వాత లైట్గా మసాలా వేసుకున్నాం. దీంట్లో ఉప్పు కారం మసాలా మొత్తం దీంట్లో ప్యాక్ చేసుకొని వచ్చేసిన.
ప్రజెంట్ వెదర్ అయితే నార్మల్గా గాలి వస్తుంది, అది మరీ అంత రావట్లేదు. కొంచెం రాగా కొంచెం మబ్బులు వచ్చినట్టు మస్తు భయమైంది. ఏంద్రా బాబు చేయక ఫస్ట్ టైం ఒక వీడియో చేస్తుంటే వర్షం వస్తుంది, మస్తు భయమైంది. కానీ ఇప్పుడు క్లైమేట్ చూస్తున్న అయితే అట్లా ఏం కనిపించట్లేదు, బాగానే ఉంది ప్రజెంట్ అయితే. అసలు నూడిల్స్ను ఆమ్లెట్ కానీ హాఫ్ బాయిల్ కానీ ఎంత బెస్ట్ కాంబినేషన్ అంటే అబ్బాబాబా, అసలు ఆ టేస్టే వేరు ఉంటుంది నిజంగా. ఒకవేళ మీకు కూడా ఇది ఫేవరెట్ అయి ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకే, తప్పకుండా కామెంట్ చేయండి. సో సక్సెస్ఫుల్లీ డిన్నర్ అయితే కంప్లీట్ అయిపోయింది. కలర్ బాగుంది కదా, టేస్ట్ చూడాలి ఎట్లుంటుందో. అది అక్కడ ఒక చీమ వచ్చింది చూడండి, స్మెల్ వచ్చినట్టుంది దానికి. తినదండి. సో ఇదన్నమాట ఈరోజు నైట్కి డిన్నర్. బాగుంది కదా. సో నైట్ అయింది కదా, పాటల బంద్ అన్నమాట, అందుకే. సో ఈ విధంగా క్యాంపింగ్ అయితే అయిపోయింది మొత్తానికి సక్సెస్ఫుల్లీ. కానీ కొంచెం నైట్ టైం కదా, ఒక్కనే పడుకుంటే భయం అవుతుంది. అయినా మహేష్ గారు నవీన్ గారు వస్తాడు మ్యాక్సిమం నైట్ వరకు. చూద్దాం ఎప్పటి వరకు వస్తారో. సో అప్పటి వరకు అయితే మనతో ఒక ల్యాప్టాప్, బైక్ ఉంది, ఇంకొక కావాలంటే మంట కూడా వెలుగుతున్నది బయట. సో ఇక్కడ మేజర్ ఏంటంటే మనకు గుడ్డెలుగులు కానీ మన పాములు కానీ అలాంటి భయం అయితే ఏం లేదు. సో ఇంతవరకు ఇక్కడ అలాంటి సిచ్యువేషన్ కూడా ఎప్పుడు రాలేదన్నమాట. సో అందుకే ప్లీజ్ అనేది చూస్ చేసుకోవడం జరిగింది. సో అందరికీ గుడ్ నైట్. ఇట్స్ ఎ గ్రేట్ డే. గుడ్ మార్నింగ్. నైట్ అయితే మస్తు నిద్ర పట్టింది అబ్బా నిజంగా. సో నైట్ మా వాళ్ళు వచ్చే వరకు కూడా ఒక 11:30, 12 అయింది. లేపిరు నన్ను, నేను ఆల్మోస్ట్ లేచా. సో టెంట్ పొజిషన్ ఎట్లుందో చూపిస్తాం మీకైతే. ప్రజెంట్ టెంట్ పొజిషన్ అయితే బాగానే ఉంది. నైట్ కొంచెం గాలి వచ్చింది కానీ ఏం పర్లేదు. టెంట్ బయట కూడా చూపిస్తా. టెంట్ పొజిషన్ అయితే ఈ విధంగా ఉంది. మార్నింగ్ వరకే కట్టిన కాడికి కొంచెం కట్టినాం అన్నమాట. సో ఇది ఇంకా అకౌంట్ పెద్ద మనిషి ఆడే. ఏరియా మొత్తం మహేష్ వాళ్ళది అన్నమాట. ఈ ఏరియా నైట్ వాటర్ సోర్సెస్ కూడా ఇక్కడ చాలానే ఉన్నాం. ఇక్కడ పక్క పంట ఒక బావి ఉంది, ఇక్కడ మోటార్ ఆన్ చేస్తే వాటర్ వస్తాయి అన్నమాట. మీకు వాళ్ళ బావి చూపిస్తాను నన్ను. ఇదే వాళ్ళ బావి. సరిగ్గా కనిపించట్లే కానీ వీడియోలో డైరెక్ట్గా చూస్తే కనిపిస్తుంది అన్నమాట. I hope you all like this video. Please share, comment and subscribe to my channel.